말이 필요 없는 분이십니다. 트로트계의 아이돌 프린수찬님, 너무나 멋진 흥넘치는 열정적인 무대와 화려한 무대 매너 가창력까지 뽐내주실 분 모시겠습니다. 김수찬님의 무대 큰 박수로 열겠습니다. 여러분 반갑습니다. 안녕하세요. 김수찬입니다. 안녕하세요. 소리 한번 시원하게 질러주세요. 안녕하세요. 사랑쟁이 나는 사랑쟁이 이해가 지금이나 나는 변치 않는 한결같이 뛰는 심장 나는 사랑쟁이 골목대장 개구쟁이 친구들 사랑도 받았었지 나팔바지 통기타로 새침대기 사랑도 받았었지 우리 우정 변치 말자 우리 사랑 변치 말자 그런 사랑들이 나에게도 있었지 아마 사랑쟁이 나는 사랑쟁이 이해나 지금이나 나는 변치 않는 한결같이 뛰는 심장 나는 사랑쟁이 반갑습니다. 골목대장 말썽쟁이 내 초리 사랑도 받았었지 연애 편지 상사병에 가슴 아픈 사랑도 받았었지 우리 우정 변치 말자 우리 사랑 변치 말자 그런 사랑들이 나에게도 있었지 아마 사랑쟁이 나는 사랑쟁이 이해나 지금이나 나는 변치 않는 한결같이 뛰는 심장 나는 사랑쟁이 세월 가도 변치 않는 이해나 지금이나 결코 변치 않는 한결같이 뛰는 내 심장 나는 사랑쟁이 나는 사랑쟁이 김수찬, 김수찬, 김수찬. 아니 이렇게 노래가 첫 곡 끝나고서 웬만하면 다 연호를 이름을 해주시는데 안 해주시는 분들은 뭐 저한테 악감정 있어서 안 해주시는 거 아니죠? 네, 감사합니다. 그리고 한편으로 또 죄송합니다. 좀 전에 아주 상큼한 우리 이수연 양의 무대를 보시다가 좀 나이 먹은 칙칙한 김수찬의 무대로 갑자기 전환이 되셔서 적지 않게 당황하셨을 텐데 그래도 제 인사를 정식으로 드리도록 하겠습니다. 저는 여러분들의 사랑쟁이 끼쟁이 프린수찬 김수찬입니다. 네, 반갑습니다. 오늘 이렇게 의미있고 뜻깊은 자리 그리고 아주 경치 좋은 자리까지 초대해 주셔서 진심으로 인간적으로 개인적으로 세계적으로 감사 말씀드립니다. 앞에서 계속 잘생겼다고 하시는데 계속 그런 얘기 해주시면 저 집에 날아갈 수도 있어요. 그러니까 적당히 좀 부탁드립니다. 제가 여기 이렇게 무대로 오는데 저 다리에 많은 또 분들이 이제 공연 관람을 하고 계시더라고요. 자리를 미처 못 앉으셔가지고 너무 김수찬 무대 신나신다고 너무 열기가 뜨겁다고 덥다고 막 물로 뛰어드시면 안 돼요. 네, 첫째도 안전, 둘째도 안전, 셋째도 안전입니다. 이런 무대는. 네, 감사합니다. 또 서울에서 또 뵀던 분이 또 여기까지 또 금세 또 달려오셔가지고 반가운 마음에 손을 흔들어봤습니다. 제가 가수인데도 불구하고 기억력이 굉장히 안 좋아요. 그래서 무대에서 꼭 언급을 해드려야 되는 분들을 제가 다 일일이 다 기억을 못해서 적어달라고 부탁을 좀 드렸어요. 좀 컨닝 좀 할게요.
2025년 남창천 물빛축제를 물심양면으로 후원해주시고 성원해주시고 힘써주신 우리 한국수력원 읽고서도 틀려버렸다. 한국수력원자력 서울원자력 본부께 일단 진심으로 인간적으로 개인적으로 세계적으로 감사의 말씀드립니다. 박수가 돈도 안 드는데 이렇게 서운하게 감사합니다. 이어서 또 제가 보려고 본 게 아닌데 아래 또 축제를 주최하신 우리 옥량읍 주민협의회 문정진 회장님이 안 그래도 봤어요. 이름표를 달고 계셔가지고 딱 안 그래도 제가 봤습니다. 우리 회장님은 눈에 딱 띄셨으니까 실례 안 되시면 자리에서 일어나서 박수를 한번 받아보시는 건 어떤가 싶어요. 네. 뒤돌아서 손 한번 흔들어 보시고 우리 문정진 회장님이십니다. 네. 평상시에 좀 쑥스러움이 많으신가 봐요. 바로 앉으시네요. 네. 좀 충분히 받으셔도 되는데. 김수찬입니다. 초대해 주셔서 감사드려요. 네. 감사합니다. 원래 이렇게 또 잊지 않고 이렇게 이 자리를 만들어 주시고 힘써 주신 분들을 다 이렇게 언급을 해야 되는데 기억력이 안 좋아서, 그리고 무엇보다 이 자리를 빛내주시기 위해서 이렇게 무대를 백날 만들어도 이렇게 즐기러 안 오시면은 솔직히 말짱 꽝이에요. 근데 이렇게 함께 무대를 즐기러 와주신 우리 관객 여러분들, 본인들을 위해서 자기 자신을 위해서 박수! 하여간 이곳 주민들은 자존감이 높으신가 봐요. 자기한테 박수치라고 할 때만 이렇게 박수를 크게 쳐주시고 좋습니다. 김수찬 눈으로만 담아가기 아쉬우셔가지고 사진 찍으시는 분들 이렇게 많은데 당부의 말씀드리고 바로 다음 곡 이어가겠습니다. 기왕이면 제가 눈을 뜨고 있을 때 사진을 좀 찍어주시면 대단히 감사드릴 것 같아요. 다음 곡으로 준비한 노래, 김수찬의 신곡 신나는 노래 흥부가 언제 보내드리고 말씀 나누도록 하겠습니다. 흥부가 언제 보내드릴게요. 가볍게 박수 치시면서 흥부가 언제 갇힌 집이 기다렸나, 심청이가 언제 인당수 찾아다녔나, 마음이 간절하면 누군가가 나타나네, 세상에 응답이가 있다. 어쩌다가 그랬냐고, 왜 하필 나였냐고, 후회하거나 화내지 말자. 때가 되면 보인다, 때가 되면 만난다. 아직 내 차례가 아니다. 하다 보면 수가 나오고, 가다 보면 길 나온다. 흥부가 언제 세상 같은 나 생긴 대로 살 거야. 기다려 기다려 기다려. 흥부가 언제 닫힌 집이 기다렸나, 심청이가 언제 인당수 찾아다녔나. 무대 보낼 때 반주 소리 좀 올려주세요. 뒤쪽에도. 어쩌다가 그랬냐고, 왜 하필 나였냐고, 후회하거나 화내지 말자.
정의가 언제 인당수 찾아다녔나 마음이 간절하면 누군가가 나타나네 세상에 운명이가 있네 본향음에 남산천이 감사합니다. 계속해서 노래가 끝날 때마다 김수찬 연호를 해주시는데 굉장히 잘하고 계신 겁니다. 왜냐하면은 김수찬이 방송에서 워낙 친근한 이미지로 여러분들에게 인사를 드리다 보니까 막 길거리에서 김수찬 보셔도 수찬아 막 수찬이 하셔가지고 성을 많이 헷갈려 하시더라고. 막 박수찬, 이수찬, 정수찬 막 나가시더라고요. 근데 김수찬입니다. 네 맞습니다 형님, 김수찬. 감사합니다. 근데 응원봉은 남의 거 들고 계시네요. 아까 받아가지고. 그래요. 트로트는 하나입니다. 네, 괜찮습니다. 자, 흥부가 언제 굉장히 희망찬 가사가 돋보이는 그런 곡 보내드렸는데 어떻게 괜찮으셨죠? 네. 제가 노래하는 중간중간에 계속 이렇게 땀을 닦고 있는데 땀이라는 것도 적당히 흘려야 섹시해 보이지 또 너무 많이 흘리면은 좀 약간 추잡스러워 보일까봐 지저분해 보일까봐 일부러 중간중간에 계속 훔치는 거예요. 감사합니다. 이거 물은 아까 수연 양이 먹던 거죠? 네, 제 거를 먹겠습니다. 네. 네. 대한민국에 수많은 직업이 있지만 정말 가수가 최고의 직업 같습니다. 이제 물만 마셔도 앞에서 막 소리 질러주시고, 그쵸? 막 물만 마셔도 막 박수 받고 이런 직업이 어디 있습니까 세상에. 감사합니다. 옆에서 끝까지 막 서가지고 뒤에도 막 그렇고 철창에, 거기 철창에서 보시는 분들은 본인들이 갇혀 계시다고 생각하지 마세요. 저희가 갇혀 있다고 생각하고 보세요. 하셨죠? 사파리 월드 왔다고 생각하시고 네, 공연 즐겨주시면 감사드릴 것 같습니다. 네, 관람료 무료입니다. 네, 편하게 즐기세요. 네, 저 멀리서도 저 보시면은 저 뒤에도 다 지나가시다가 누구 왔나 이렇게 다. 여러분들 혹시라도 제가 그래도 가수들 중에서는 우리 팬들은 별로 이런 멘트를 별로 안 좋아하는데 얼굴이 그래도 작은 편이 아니라서 네, 멀리서도 잘 보여요. 김수찬 왔구나. 일부러 오늘은 특히나 이게 무대가 되게 널찍널찍하고 크다는 얘기를 제가 들어가지고 멀리서도 또 잘 보이시라고 오는 길에 좀 잤어요. 네, 좀 부으라고. 웃기려고 하는 소리입니다. 자, 다음 곡 트로트 가수지만 그래도 여러분들 다양한 연령층에게 좀 그래도 한 분이라도 사랑을 더 받기 위해서 준비한 오늘의 선곡입니다. 7080 노래 준비를 했거든요. 그 집 앞이라는 우리 이재성 선배님의 노래 준비를 했습니다. 어때 회장님 굉장히 흡족해 하시네요 선곡을. 우리 문정진 회장님, 네, 괜찮으세요? 네. 자, 많이들 부르시더라고요 그 집 앞. 어떻게 준비되셨나요? 앉아 계신다고 해서 깍 고목나무처럼 앉아만 계시지 마시고 양옆으로 이렇게 흔드시면서 같이 즐기시면 대단히 좋을 것 같습니다. 그 집 앞 달려보겠습니다. 카메라 감독님 그리고 얼굴 줌을 너무 많이 때리지 말았어요. 부담스러워. 별빛으로 다가오는 내 작은 모습에 잠 못 일어 찾아왔네 남창천 불빛 꺼진 내 창가에 슬픔만 더해와 혼자 몰래 울고 가네 그 집 앞 꽃잎으로 새겨버린 그리운 이름을 부르다가 찾아왔네 그 집
앵콜이라고 하셨는데 지금 앵콜 나오기에는 굉장히 이릅니다. 왜냐면은 준비한 게 굉장히 많아요. 준비한 게 굉장히 많고 오늘 서울에서 부랴부랴 또 공연을 끝내고 울산까지 KTX를 시간 맞춰서 오느라고 부랴부랴 왔기 때문에 그 값은 해야 됩니다. 누나 뭐라고 자꾸 이렇게 삿대질하면서 저한테 얘기하시는 거예요? 뭐 저 새끼 잘한다고? 뭐라 그러셨어요? 이쁘다고? 너무 잘한다고? 잘생겼다고? 맘 같아서 지금 땀을 너무 많이 흘려가지고 보기 안 좋을까봐 저 남창천에서 등목이라도 한번 해보고 싶어요. 근데 아쉽지만 그러지 못한다는 점 굉장히 아쉽습니다. 자, 그 집 앞 보내드렸는데 오늘 이 자리에서는 여러분들을 어떻게 보면 처음 뵙는 것 같아요. 그래서 준비한 다음 곡인데 제가 오늘 준비를 많이 했다 그랬잖아요, 노래를. 근데 여러분들이 계속해서 자리를 좀 지켜주셔서 끝까지 함께 이렇게 해주셔야 되는데 한 곡 한 곡 해봤자 노래 2분 3분밖에 안 되거든요. 근데 마지막 앵콜 외치고서 가시는 분들이 계세요, 집에. 그리고 우리 관객분들 이런 일들이 앞에 이렇게 있잖아요. 그분한테 관심을 가져주면 그분이 더 난리쳐요. 김수찬이 관심을 더 받고 싶어 하니까 김수찬만 바라봐 줬으면 좋겠어요. 아셨죠? 그 동생들, 우리 저기 남자 동생들 그 앞에 툭툭 그 누나가 앞에 쳐봐봐요. 그 앞에 그 보지 말라고. 그 나만 바라봐. 그걸 보지 마. 나만 봐. 그 안경 쓴 거 나만 봐. 볼 것도 없어 거기. 자, 아니 앞자리에서 계속 김수찬 하면서 뭐 자기들만 봐달래. 누나들도 참 감사합니다. 여러분들하고의 첫 만남을 기념한 의미에서 준비한 곡입니다. 그리고 이따가 앵콜 외치고 나서 집에 막 가시면 안 돼요. 집에 혹시라도 내가 가스불 올려놓고 왔다 그러면 제가 이해해드리겠습니다. 자, 주현미 선배님의 첫정. 그만 불러라 김수찬. 첫정 가겠습니다. 사랑하던 지난 시절 받은 첫점 때문에 외로운 마음을
제가 지금 멘트를 왜 잠깐 쉬어가냐면은 절대 힘들어서 멘트를 쉬어가는 게 아닙니다. 죽을 것 같아서 잠깐 쉬어가는 거예요. 네. 저도 사람이잖아요. 자, 무대에서 혼자 가수가 신나가지고 막 본인만 춤추고 본인만 노래하고 이런 것도 물론 좋지만 관객분들도 같이 좀 춤을 추고 싶을 때가 덜어 좀 있잖아요. 지 혼자만 신나서 노래하는 것보다는 같이 더불어서 즐기는 무대, 그런 무대 굉장히 좀 저도 선호하는 무대이기도 한데 아마 이 노래가 그런 무대가 되지 않을까 싶습니다. 제가 직접 작사 작곡한 노래를 한 곡 여러분과 함께 했으면 해서 준비를 해봤습니다. 제목은 솔직 이별이라는 제목인데 아따 시끄러 죽 건데 진짜 저기. 아 여러분 저는 그리고 서울 사람입니다. 자, 솔직 이별이라는 제목의 곡인데요. 안무가 굉장히 쉽습니다. 이게 새끼손가락 한번 해주시면 안 될까요? 새끼손가락. 아 나도 돈 받고 노래하는데 좀 경찰을 불러서 어떻게 처리를 하든지 해라 좀. 자 집중 안 되게. 자 앞뒤로 솔직하게 솔직하게 막힘없이 이런 이별 솔직하게 이것만 주구장창 하시면 돼요. 너무 쉽죠? 저랑 가장 친한 절친이 그 여자분한테 차였다 그래가지고 그 친구들끼리 별의별 얘기 다 하잖아요. 그래서 그 여자분을 험담하면서 쓴 귀여운 가사입니다. 나 떠나서 불행하기를 물 떠놓고 매일 기도해. 네. 떠놓은 물이 말라가도 내 바람은 변치 않아. 이런 귀여운 그런 가사인데 제가 이 노래를 할 때 객석을 한번 내려가 볼까 지금 생각을 하고 있어요. 근데 노래가 그래봤자 2분 아니면 3분이에요. 근데 한 분 한 분 다 이렇게 손을 못 잡아드린다는 점 일단 말씀을 드리고 제가 지금 땀을 많이 흘려가지고 제 몸을 괜히 안 만지시는 게 여러분들 위생적으로도 좋아요. 그리고 또 어느 지역 가니까 김수찬이 좀 귀여우시나 이제 집에 데려가려고 잡아 당기시는 분들 계신데 그런 분들은 제가 법적으로 고발할 수도 있습니다. 네. 그러니까 여러분들 그러지 말아주세요. 아셨죠? 눈으로만 즐겨주세요. 네. 네, 아껴주세요. 김수천이라 그러시지 않으셨어요? 남창천이랑 헷갈리셔가지고 김수찬입니다. 여긴 남창천이고. 네. 솔직 이별 준비되셨나요? 그럼 솔직 이별 달려보겠습니다.
제가 여러분들 너무 이렇게 무대로 내려올 때 환영해 주셔서 너무나 당연히 감사하고 정말 감동적이고 그런데 제가 힐끔힐끔 무대에서 저를 찍고 있는 그 영상을 볼 때마다 화면을 볼 때마다 제 얼굴이지만 터질까봐 너무 빨갛고 근데 여러분들 걱정하지 마세요. 제가 지금 데뷔한 지가 그래도 한 14년 차 정도 됐는데 그동안 한 번도 얼굴이 터진 적은 없습니다. 터져가지고 다시 이어 붙인 적은 없으니까 여러분들 걱정 안 하셔도 됩니다. 아 누나 미안해요 이거 제가 도벽은 없는데 미안합니다. 가수가 무대 아래로 내려올 때는 굉장히 호응받으면서 박수 받으면서 내려와요. 근데 다시 무대로 올라갈 때는 굉장히 모냥 빠져요. 근데 여러분들이 호응을 좀 해주시면은 올라가는 길이 조금 괜찮아 얼굴? 거울 한번 볼까? 괜찮아? 안 봐도 될 것 같아? 안 봐도 될 것 같으면 가. 와 귀가 누가 잡아 당긴 것 같이 빨갛네. 화면 때문에 그런가? 자, 걱정하지 마세요. 걱정은 제가 할게요. 네, 여러분들은 무대만 즐겨주시면 됩니다. 터지지 않습니다. 그리고 야 노래하다가 저는 뭐 다른 데서 막 악수하시고 뭐 주머니에 있는 사탕 같은 거 주시고 그런 경우는 있었지만 찐빵을 주신 경우는 처음이에요. 태어나서 황신의 찐빵. 황신의 찐빵 이거 가게를 하시는 거죠? 네. 아 사장님이 황신의 찐빵 그래도 무대에서 홍보해드렸어요. 네, 황신의 찐빵 여러분들 가시는 길에 시간 되시면은 야시장이 아까 얼핏 들으니까 10시까지 한다고 우리 아나운서 누나께서 하시는 얘기를 좀 들었는데 저보다 누나 맞죠? 동생 아니죠? 아 누나. 자, 010-2264-0833 네. 네? 누가 02년생이에요? 아 동생이구나 저보다. 그렇다고 초면에 말을 놓긴 좀 그러니까 열심히 해. 감사합니다. 네, 이거를 좀 이렇게 잘 빨리. 누가 자꾸 얼굴 안 보여준다 그래? 누가요? 누가? 아 그쪽이에요? 아유 사장님 너무 거기서 막 그거 철창 때리면서 하니까 진짜 갇혀 계신 것 같잖아요. 저한테 영치금이라도 넣어드려야 될 것 같잖아 괜히. 그 치지 말고 얘기해요. 사장님 알았어요. 감사합니다. 네. 뒤에서는 안 보이시죠? 저기 초록 색깔 철창이 있는데 거기를 막 때리면서 여기를 왜 안 봐줘? 이러니까 막 갇혀 계신 것 같잖아요. 아 가셨네요. 한번 얼굴 보셨다고? 네. 쿨하시구나. 감사합니다. 김수찬 하면 흥이고 또 흥하면 김수찬 아니겠습니까? 오늘 김수찬 여기서 한 3kg 이상 빼갈 생각입니다. 살을 땀 한번 쫙 빼고 나팔바지 신나게 준비를 해봤습니다. 이 조명을 무대 조명을 이 메인 조명도 깜빡이 약간 그 어린 친구들이 그 방불 가지고 방에 있는 불 가지고 이렇게 껐다 갔다 하잖아요. 그러다가 이제 엄마한테 혼나잖아요. 그런 것처럼 네, 어린 시절을 우리 조명 감독님이 회상하시면서 불장난 좀 부탁드립니다. 네, 신나게. 아 그렇게 이렇게 그치 이런 식으로 이래야 또 신나거든요. 약간 선글라스 끼신 분들은 모르시겠지만 네, 하여튼 자 나팔바지 준비되셨나요? 준비되신 분들만 함성 해주시면은 노래가 나올 겁니다. 함성! 음악 주세요! 분위기 살려 어머 사랑 살려 Let's give it up, live it up, baby 세상이 나를 뭐라 판단해도 그냥 사는 거야 생긴 대로 나팔바지를 입고서 짝다리를 짚고서 한쪽 다리를 떨면서 건들건들거리면서 멋지진 않지만 가끔 멋지지만 우습진 놈이지만 우습지 않지만 맛이 한 가지 나 원래 막간 놈이니까 얼굴 두껍지만 지갑도 두껍지만 내 신발은 광이 나지 내 여자는 쌈박하지 내 어깨 뽕 들어가 소리 질러 바지는 나팔바지 나팔바지 에헤이 라디야 나팔바지 에헤이 라디야 밤새고 달려 아무도 못 말려 Everybody I let it do
오늘 여 뒤에 있는 남창천이 흔들리도록 전방을 향해 있는 힘껏 3초간 항상 마음이 진짜 가슴이 뛰는 대로 가면 돼. 이제는 더 이상 슬픔이여 안녕. 왔다가 한 번의 인생이야. 연애는 필수 거로는 선택. 가슴이 뛰는 대로 가면 돼. 눈물은 이별이고 꿈이 뭐야. 다가올 사랑 두렵지 않아. 안무를까지 내 바지는 나팔바지 나팔바지 에헤라디야 양옆으로 흔들시면서 나팔바지 에헤라디야 밤새 달려 아무도 못 말려 Everybody 날라래 드레스하니 분위기 살려 어머 사람 살려 Let's give it up, live it up, baby 나나나 나팔바지 앵콜이요. 저 태어나서 앵콜 처음 받아봐요. 농담입니다. 아유, 여기는 막 가수 힘들까봐 아유 이제 마지막 곡 한국말로 가요 이런 얘기 전혀 안 하시고 계속 뭘 주시네요. 뭐라고 막 하시는 거 옆에 들어보니까 수찬 씨 커피 이렇게 네? 아 안녕하세요. 냉커피를 또 한 잔 이렇게 주셔가지고 저 오늘 여기 남창천 와서 굉장히 새로운 기억들을 굉장히 많이 하는데 무대에서 아래 내려가서 찐빵 처음으로 받아봤고요. 무대에서 냉커피 처음으로 마셔봅니다. 진짜로 제가 무대에서 물을 빼고는 잘 안 마시거든요. 자 맥주 축제 가서도 맥주를 안 마셔요 무대에서. 실례 좀 하겠습니다. 이 맛이야. 아 커피가 그냥 또 아메리카노인 줄 알았더니 그냥 또 막 달달하게 막 설탕을 막 있는 대로 때려 넣으셨네요. 혈당 확 올라가라고. 어? 너무 맛있어. 자 좋습니다. 또 이렇게 인정 많고 자, 좋으신 분들 많은 곳에 제가 둥지를 안 들어갈 수가 없어서 둥지를 멋있게 한번 틀어드리고 혹시라도 앵콜이 더 나오면은 한 곡만 더 딱 해드리고 왜냐면 열차 시간이 있기 때문에 제가 막 밤새서 해드릴 수가 없어요. 그래서 일단 둥지를 한번 시원하게 바로 보내드리도록 하겠습니다. 둥지 갈게요. 채워주고 싶어 내 인생을 전부 주고 싶어 이제 너를 내 곁에 단지고 언제까지나 사랑할까 우리 더 이상 방황하지 마 한눈 팔지마 여기 둥지를 틀어봐 지난 날의 한숨을 잊어버려 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아 사랑하는 나 있잖아 너는 그냥 가만히 있어
그동안 몰랐지 남창천의 둥지를 들어봐 채워주고 싶어 내 인생을 전부 주고 싶어 이제 너는 내 곁에 단지고 언제까지나 사랑할까봐 우리 더 이상 당황하지마 한눈 팔지마 여기 둥지를 틀어 지난 날의 한숨을 잊어버려 스쳐 지나가는 바람처럼 이제 넌 혼자가 아니잖아 사랑한다 했잖아 너는 그냥 가만히 있어 수찬이가 다 했게 훨씬 사실이 다 아니까 헷갈리고 서지고 사랑이 뭔지 그동안 몰랐지 남창천의 둥지를 들어봐 남창천의 둥지를 들어봐 감사합니다. 이제 다 끝날 때 되니까 바람이 불기 시작하네요. 좀 진작 불었으면 어땠을까 하는 생각도 들지만 그래도 뭐라고요? 노래 잘한다고요? 데뷔 14년 만에 처음 들어봅니다. 노래 잘한다는 소리. 감사해요. 자, 오늘 이렇게 의미있고 뜻깊은 또 아름다운 축제 김수찬 정말 초대해 주셔서 다시 한번 마지막으로 감사의 말씀드리고요. 앞서서 우리 아나운서 또 누나께서 말씀을 해주셨잖아요. 이런 공연은 항상 첫째도 안전, 둘째도 안전, 셋째도 안전입니다. 그리고 특히나 가수가 마지막 곡 부른다고 딱 엄포를 딱 하고 말씀을 딱 들었을 때 그때부터 먼저 막 가시려고 막 짐 싸고 막 부랴부랴 나가시는 분들 계세요. 그러면은 가수가 진짜 집 가는 길에 혼자 울어요. 얼마나 속상한지. 안 그러실 거죠? 그래서 혹시 몰라가지고 제가 여기 그 경호하시는 분들에게 미리 말씀해놨습니다. 가시는 분들 못 가게끔 저기다가 전기 충격을 다 당하실 수 있게 바리케이트를 좀 쳐달라고 제가 말씀을 드려놨기 때문에 가실 수 없어요. 제가 마지막으로 준비한 곡 2분 정도밖에 안 되거든요. 여러분들 함께 즐겨주시고 김수찬 앞으로도 많은 곳에서 인사를 최대한 드릴 테니까 아낌없는 응원과 성원 부탁드리고 이곳 축제도 주변에 널리 홍보 많이 부탁드립니다. 우리 문정님 회장님 저도 홍보 많이 하겠습니다. 네. 또 불러주세요. 네. 이 멋진 축제 남창천 물빛축제 여러분과 함께 님과 함께를 끝으로 김수찬 인사드리도록 하겠습니다. 님과 함께 같이 불러요. 감사합니다. 사랑하는 우리들과 나는 살고 싶어 봄이면 씨앗 뿌려 여름이면 꽃이 피네 가을이면 동년되어 겨울이면 행복. 그러면 다같이 부르는데 멋지기 멋지 유행 따라 사는 반딧불 조가식도 님과 함께면 나는 좋아 님과 함께면 여러분과 같이 산다면 저 푸른 초원 위에
살고 싶어. 오늘 마지막으로 오늘 하루가 의미있고 즐거우셨다 하시는 분, 오늘 하루의 스트레스 다 날려버리는 함성 전방을 향해 발사. 멋지게 높은 빌딩은 시대지만 유행 따라 사는 것도 제멋이지만 반딧불 초가집 돈님과 함께면 나는 좋아 나는 좋아 님과 함께면 여러분과 같이 산다면 저 푸른 초원 위에 그림 같은 집을 짓고 사랑하는 여러분과 남창천에서 살고 싶어. 동양에서 살고 싶어. 한 100년 이 자리에 계신 여러분들과 다 같이 살고 싶어. 살고 싶어. 감사합니다. 지금까지 김수찬